మరిన్ని సమాచారాల కోసం DPR న్యూస్ ఛానల్ ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మండల కేంద్రమైన గండేపల్లి గ్రామంలో శిగరంపాలెం వెళ్లే కూడలి వద్ద ఉన్న బృందావనం బెంగళూరు బేకరీ తయారీ కేంద్రంలో అనుమానాస్పద స్థితిలో వేదమూర్తి అనే యువకుడు మృతి చెందాడు. ఎస్ఐ గణేష్ కుమార్ మరియు పోలీసులు సంఘటన స్థలానికి వెళ్లి మృతుడిని పరిశీలించారు. బెంగళూరుకు చెందిన వేదమూర్తి ఈ బేకరీలో సుమారు సంవత్సరం నుండి పనిచేస్తున్నాడని బేకరీ నడుపుతున్న చందు తెలిపారు. అతను ఎప్పుడు మద్యం సేవించి ఉంటాడని, అదేవిధంగా ఈ రోజు మద్యం సేవించి మృతి చెందినట్లు యజమాని చందు తెలిపారు. సమాచారం తెలుసుకున్న పోలీసులు సంఘటన స్థలాన్ని పరిశీలించి కేసు నమోదు చేసినట్లు ఎస్ఐ గణేష్ కుమార్ తెలిపారు. శవాన్ని పోస్టుమార్టం నిమిత్తం పెద్దాపురం తరలించారు. పట్టుకోవడానికి మాత్రం రా చూడటం వస్తారు. ఏముందా, ఏం కనిపిస్తుంది? మనిషే కదా, దాని కనిపిస్తుందా?